హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు చిన్ని కార్నర్. ఈరోజు రెసిపీ జింజర్ గార్లిక్ సూప్. ఒక బాండ్లీ పెట్టుకోవాలి. ఒక స్పూన్ నెయ్యి వేయాలి. వెల్లుల్లి సన్నగా తరిగి 1 టేబుల్ స్పూన్ వేయాలి. అల్లం సన్నగా తరిగి 1 టేబుల్ స్పూన్ వేయాలి. ఇవి రెండు కొద్దిగా ఫ్రై చేయాలి. పావు కప్పు క్యారెట్. జలుబు దగ్గు అలా ఉన్నప్పుడు ఈ సూప్ పెట్టుకొని తాగితే చాలా బాగుంటుంది. స్వీట్ కార్న్ ఒక పావు కప్పు. సాల్ట్ సరిపడంత. కొత్తగా మన ఛానల్ చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. 2 గ్లాసులు వాటర్ వేయాలి. అంతా ఒకసారి బాగా కలపాలి. 2-3 నిమిషాల పాటు మూత పెట్టేయాలి. మిరియాల పొడి 1/2 స్పూను. 2 టేబుల్ స్పూన్ల కార్న్ఫ్లోర్లో కొద్దిగా వాటర్ వేసి కలపాలి. కలిపి సూప్లో వేసేయాలి. 2-3 నిమిషాల తర్వాత స్టవ్ ఆఫ్ చేసేయాలి. మీరు కూడా ఇలా ఒకసారి సూప్ ట్రై చేయండి, చాలా బాగుంటుంది. ఈ రెసిపీ మీకు నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. ఈ రెసిపీ ఎలా ఉందో మీ కామెంట్ నాకు పంపించండి.